บายดีพี่น้องหมดสุผู้สุคน เสียงกะสิน้องแหน่เด้อพี่น้องเด้อ เพราะว่าคนปั่นผ้าพี่น้อง ซักเครื่อง เฮ็ดแจ่วแล้วเรียบร้อยพี่น้อง เฮ็ดแจ่วเพี้ยแล้วเรียบร้อย ผักก็ไปเก็บเอาอยู่สวนพี่น้อง ก็ปั่นผ้าพี่น้อง เก็บผ้ามาปั่นมาซักนำเด้อพี่น้อง เสียงกะสิน้องแหน่ อันน่ะ สิเว้าเรื่องสู่ฟัง ฝันมื้อเช้าพี่น้อง ฝันช่วงเช้าเด้อพี่น้องเด้อ อ้นฝันว่าอ้นน่ะย่างไปวัดพี่น้อง ไปวัดแล้วไปหาญาครูว่า ข้อยสิมาบวช บอกญาครู เจ้าสิบวชมื้อใด เพิ่นถาม ข้อยสิบวชมื้อนี้แหละ บวชเลย สิบวชเลยบ่ เพิ่นว่า เออ สิบวชเลย เพิ่นว่า โดย ข้าน้อยสิบวชเลย ฝันว่าสิไปบวชดีหรือบ่ดีพี่น้อง ฝันว่าไปบวชอยู่อัน ฝันว่าไปวัด ไปหาญาครู ไปถามบวชนำเพิ่น เพิ่นฝันว่ามันดีบ่ดีพี่น้อง หรือว่าบ่ดี ฝันว่าไปบวช ซักผ้า ซักผ้า เฮ็ดกับแจ่วแล้วเรียบร้อยแล้ว เอามาเสียบอันนี้พี่น้อง เสียบหัวใจ มีเอฟซีว่าคือบ่เสียบไปเลย แบบหมักแล้วเรียบร้อยแล้วก็เสียบโลดเพิ่นว่าเนาะ เฮาก็จะให้มันอันนี้แหละพี่น้อง อยากให้มันอันเข้าเนื้อเข้าหนัง อยากให้มันอันหยัง เข้าเนื้อเข้าหนังให้มันอันหมักให้มันอันนั้น เอามาเสียบ ตอนใหญ่แล้วมันก็อันนั้นพี่น้อง มันก็บ่อันนั้นปานใด เฮาเฮ็ดตอนใหญ่ เสียบแล้วแล้วก็น้องออโต้ เอาออโต้ไปอาบน้ำอาบในแล้วพี่น้องเอ้ย ข้าวก็ป้อนแล้ว ออโต้ไปอาบน้ำอาบใน อาบน้ำอาบในแล้วเรียบร้อยแล้วก็เตรียมแล้วบัดนี้ ผักหมี่สี่ซองมีหยังก็เตรียมแล้วหมดเลยเด้ ล้างแล้วเรียบร้อยแล้ว มีแต่เตรียมออกไปขาย ล้างใน แล้วก็ เอาตู้ไปอยู่ก็เลย อยู่หน้าบ้านอยู่บ้านก็เลยเนาะ ปะอยู่โทรศัพท์เนาะ เอาตู้กัน เฮ็ดอะไรพี่น้องรถก็ได้ ก็บ่แม่นว่าถิ่มให้คู่มื้อคู่มื้อดอก เมื่อวานนี่ก็ ลาวก็เล่นผู้เดียว ลาวเล่นดีไซน์ลงไปแล้วก็แล้ว มื้อนี้วนนำโทรศัพท์ มื้อนี้ได้ก็จะให้เอาโทรกดโทรศัพท์ให้เบิ่ง ก็เลยกดให้เบิ่งมื้อนี้ แล้วก็เวลาออกไปอันขายเครื่องอยู่ทางนอก ลาวก็บ่ได้วนนะ ลาวบ่ได้วนเบิ่ง ลาวบ่ได้ส่องปานใดพี่น้อง เอาโตก็ได้ นั่นแหละเนาะพี่น้อง น้องอ้นก็อยากถามว่ามันดีหรือบ่ดีพี่น้องเอ้ย ถามว่าตัวเองไปบวชดีบ่ ฝันช่วงเช้า ฝันก่อนสิแจ้งก็เลยจะลุกเลยพี่น้อง อ้นก็ได้ เครื่องก็ปั่นปะไว้แล้ว แล้วไปฮับเอาอันท้าวบอลมาพุ้นแหละพี่น้องเอ้ย ฮับบอลมาแต่โรงเรียนพุ้นแหละ ก็สิให้น้องบอลน่ะ ขายเครื่องให้แม่อยู่ข้างนอก อ้นกับออโต้ก็สิเข้ามาไล่เครื่องไล่ของ ไล่ใส่น้ำยาปรับผ้านุ่มแล้วก็ปล่อยน้ำออกแล้วก็ตาก ยากเฮ็ดจั่งซั้นละบ่ได้ เอา แล้วมันสิดีขึ้นเองเนาะพี่น้องเนาะ ก่อนอื่นก็คลิปนี้อ้นก็สิขอบพระคุณเด้อพี่น้องเด้อ ผู้ใหญ่ใจดี FC พี่น้องเอ้ย เพิ่นอุดหนุนอ้นมื้อนี้ 300 บาทเด้อพี่น้องเด้อ เพิ่นบอกให้เอาอันเครื่องที่อ้นขาย แล้วอ้นก็สิเอาผสมกันพี่น้อง มีตูดไก่แหน่ จ๋ามหัวใจแหน่ แล้วก็มีอันฮอทดอกลูกชิ้นแหน่เนาะพี่น้องเนาะ เพิ่นบอกว่าเอาไปให้พ่อใหญ่คง เพิ่นบอก แนวกินนี่นะ คันเฮาปิ้งสุกแล้ว ไคแหน่มันบ่เสียพี่น้อง ให้เราอุ่นกินนะ แบบถ้ามันหลายแล้วก็ให้เราอุ่นเอาไว้กินแล้วนั่นหลายมื้อ เราบ่ได้มีหลายก็กินหลาย 300 ไปให้พ่อใหญ่คง ขอบมุกขอบใจ ขอบพระคุณหลายๆ ขอบพระคุณหลายๆ เด้อ ขอให้เอื้อยเพิ่นมีสุขภาพร่างกายแข็งแรง มีแต่ความสุขความเจริญ ปรารถนาสิ่งใดก็ขอให้ได้สิ่งนั้น เงินไหลนองทองไหลมา ขอให้โชคให้หมาน ให้ร่ำให้รวย ถูกหวยรวยเบอร์ปังๆ เด้อ ขอบพระคุณหลายๆ เดินทางไปไสก็ให้ตลอดปลอดภัย ปีใหม่ก็สิมาฮอดแล้วพี่น้อง เพิ่นอยู่ดีมีแฮง ขอบคุณเพิ่น เพิ่นอุดหนุน 300 ให้ไปให้พ่อใหญ่คง เพิ่นก็สิย่างปิ้งแล้วก็สิแล่นไปพี่น้อง ลงไปกับออโต้ แล้วก็สิฝากร้านให้แม่น้อยกับน้องทองเบิ่งให้ เช้าว่าสิบ่อันไปส่งน้องบอลล่ะพี่น้องเอ้ย เมื่อยแฮง เดี๋ยวสิให้น้องบอลให้อยู่ขายเครื่องซอยแม่ สิบ่ให้ไปโรงเรียนแล้ว ไปขึ้นมาอย่าไปให้ลูกขาด ให้ลูกตั้งใจเรียน อดเอา เลยไปส่งเพิ่นซะมื้อเช้านี่ ไปส่งแล้วก็เลยไปตลาดเลย ปล่อยน้ำออกก่อนพี่น้อง เพิ่นเฮ็ดจานใหญ่ๆ เลยพี่น้อง เห็นบ่ จานใหญ่ๆ เลย ปั่นแล้วเรียบร้อยแล้วพี่น้อง ออโต้บ่ใส่กางเกง บ่ใส่ส่งพี่น้อง ตอนนั้นมันสิ ยูทูบมันสิบอกนะ โอ้ มันยังน่ะ รถบ่ ฮะ ย่างไป ไปเฒ่าโค้งแล้วก็เอาไปส่งแล้ว เอาไปเฒ่า พอวันเพิ่นสิถ่ายคลิปก็สิให้เฒ่าวันเอาไปส่งพี่น้อง ให้เอฟซีเขาไปเบิ่งช่องพ่อวันนำ ช่องพ่อเฒ่าวันนำพี่น้องเอ้ย เอาเฒ่าวันไปส่ง เฒ่าวันเราคาเวียกกะเอาไปเองพี่น้อง ไปเวียกย่านไปเลย มันครูน้องบอลโทรหาก็ไปเวียกนำเพิ่นว่าย่านบ่ได้ไปพี่น้องเอ้ย ไปมันสิได้ปะให้เฒ่าน้อยเบิ่งให้เถิด เกรงใจแล้วนะพี่น้องเอ้ย มาให้เพิ่นเบิ่งให้ เวียกจำเป็นบ่ จำเป็นอยู่พี่น้องเวียก ไปให้ใหญ่เลย เจ็บแอวพี่น้อง เจ็บแอวกับเจ็บอัน มันยังบ่ลื่นดอก คือว่าจั่งใด คือว่าขายเครื่องมันก็ได้ 5-6 มื้อแล้ว ฮอดบ่ 5-6 มื้อนี่พี่น้อง อ้นก็อยากให้แม่กีดลงมาเล่นนำแน่พี่น้องเอ้ย ให้เพิ่นลงมาแน่ คิดฮอดพ่อคิดฮอดแม่ อ้นก็ได้คิดฮอดเด้อพี่น้อง เพิ่นว่า แม่นบ่แถมเลยพี่น้องเอ้ย ความมีเอฟซีของเราต้องมีน้ำใจ เรามีอยู่แล้วน้ำใจ อ้นเติมให้เลยพี่น้องเอ้ย มีลูกค้าเขาก็เติมให้เพิ่นไม้สองไม้ไปพี่น้องเอ้ย บางทีเห็นอยู่ สมมุติว่าเขาลงทุนไป 200 เขาขายกำไรมันหั้นนะ 100 หนึ่ง สมมุติว่า บัดนี้เขาก็บ่ได้ไล่ตัวเขาแถมตัวเขาหยัง มีแต่เขาไล่ขายตามแบบว่า คือเขาขายหมดไม้นี่ เขาได้อยู่ 300 ก็ได้กำไรอยู่ 100 หนึ่ง บัดนี้บัดตัวเขาแถมเด้ บัดนี้เขาก็บ่ได้ไล่ บัดนี้มันนั่นพี่น้อง บางทีมันก็บ่ได้ฮอดพุ้น บ่ได้ฮอด 100 เขาก็ไล่เพื่อเขาแถมนำจั่งซี้นะ คิดซะว่าเขาได้กินนั่นแหละพี่น้อง กำไรกำไรมันก็ทั้งลูกทั้งผัว โตโต้ไปเอาโทรศัพท์มาไว้ไว้ จะวันแล่นผ่านกล้องของพี่น้องกินค่ะ ไปเอาซับมา ไปเอาซับ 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 เอาซับมา ไปเอาซับมา ไปเอาซับเนี่ย บอกไปเอาซับไปไว้ ไปเอาซับมาไป ไปเอาซับมา เอาซับ ไปเอาซับไปไว้ ไปแล้วบัดนี้พี่น้อง เอาซับมาเด้อ ไปแล้วพี่น้องเอ้ย คลิปนี้ก็ได้ มันสิยาว มีแต่อ้น คืออ้นว่าฝันเนาะพี่น้อง มันดีบ่เนาะพี่น้องเนาะ ฝันว่าตัวเองไปวัด ไปถามบวชนำยาคู แล้วก็บวชกำลังสิเตรียมแล้ว แล้วก็มีแม่ขาวคนนั้นสิมาบวชให้ ถือผ้ามา ถือผ้าขาวสิบวช แล้วก็คือที่คิดอันนั้นนะ อันคิดสวดฝันนั่นนะพี่น้อง คือที่คิดอันนั้นเลย ตื่นขึ้นมานะ สวดเมื่อก่อนอะนะ บ่เคยฝันแบบนี้จักเทื่อ ขอบอกขอบใจหลายๆ เด้อ เอฟซี มาจากผู้ทุกคนที่ให้กำลังใจ ขอบคุณผู้ใหญ่ใจดีสนับสนุน เอฟซี สนับสนุนมาจากผู้ทุกคน ขอบใจ โชคให้มา ให้ร่ำให้รวย ปีใหม่ภาคใหม่ ก็มีแต่สิ่งดีๆ เข้ามาเด้อ โชคให้มา ถูกเลขรางวัลที่ 1 หกโตมาจากผู้ทุกคน ลาแล้วพี่น้องไปก่อน